สบายดียามเช้าจ้าพี่น้อง สบายดีเบิดสุขทุกคนเด้อพี่น้องจ้า ยินดีต้อนรับ เสี่ยวไปทางไหน คือบ่เอิ้นเอากัน ฮะ สบายดีอีกรอบจ้าพี่น้อง สบายดีไหมจ้า ขายก็บัตรให้หลานก่อน ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมเด้อพี่น้องจ้า มาจ้ะมา ปรุงหม้อก๋วยเตี๋ยวจ้ะพี่น้อง มื้อนี้บ่ไปไสจ้ะป้าบัว ปรุงหม้อก๋วยเตี๋ยวเตรียมขาย มื้อนี้เป็นวันพฤหัสพี่น้อง วันเปิดสนามมวยไก่เมืองพรจ้ะ ป้าบัวก็สิเตรียมพร้อมจ้ะ เตรียมพร้อม เตรียมพร้อม เป็นอีกวันที่ลุงพรเราจะเปิดสนามมวยไก่เรา อัดเต็มที่จ้ะมื้อนี้พี่น้อง มาลุ้นกันว่าป้าบัวกับน้องบิ๊กสิเป็นจังได สิเงียบเหงาบ่ หรือว่าสิคึกคักมื้อนี้พี่น้อง เพราะว่ามันเป็นงานบุญพร้อม บุญบ้าน บ้านใหม่น้องหว่า บ่ได้ไกลปานใดดอกจ้ะ เพิ่นสิมาบ่ หรือว่าเพิ่นสิไปบุญ ก็ต้องเตรียมรอเลยเนาะพี่น้อง คาดการณ์อิหยังล่วงหน้าบ่ได้ ป้าบัวก็ต้องเตรียมรอเตรียมถ่าให้พร้อม เพิ่นว่าเพิ่นเปลี่ยนเป็นวันอาทิตย์ เปลี่ยนแล้วมันชนกันหลายหม่อง ก็เลยกลับมาเป็นวันพฤหัสคือเก่าพี่น้องพร การปรุงก็คือเก่าคือเดิมหั้นแหละพี่น้องเอ้ย ปรุงคือเก่า ป้าบัวนี่ ปรุงสูตรเก่า โกโก้ ออกโกโก้ อย่ามาซอ เบิดพอดี เบิดพอดี เบิดพอดีเนาะ ซอส ซีอิ๊วขาว ซีอิ๊วดำ เก่าคือเดิม ซอสหอย บ่มีเปลี่ยนแปลงเนาะพี่น้อง หม้อกำลังเดือดได้ที่พดๆ ต้องตุ๋นแต่เช้า เพราะว่ามื้อนี้ตุ๋นเนื้อเปื่อยนำพี่น้อง ก็พอดีแหละ พอดีเพิ่นมาก็พอดีได้ที่ บ่ไปไสจ้ะ มื้อนี้อยู่ลุยกับน้องบิ๊กจ้ะ น้ำกระเทียมดองพี่น้อง น้ำกระเทียมดอง นี่คือน้ำกระเทียมดอง ไม้อบ เครื่องอบ ที่เป็นสำเร็จมาแล้ว ป้าบัวซื้อมาเป็นห่อๆ นั่นนี่ อากาศก็ยังหนาวเย็นคือเก่าพี่น้องเอ้ย เตรียมพร้อม ขาดบ่ได้ก็แม่นผงชูรสนี่แหละพี่น้อง แต่ป้าบัวสิใส่พอประมาณ ราะว่าเฮาใส่โรตี ใส่อิหยังลงไปนะ มันก็อันนั้นแหละพี่น้อง มันก็นัวแล้ว บ่าวบอยบ่ใส่หลาย ผงชูรส ใส่หลายแล้วลูกค้า เวลาลูกค้ากิน ลูกค้าบอกคอแห้ง ส่วนเกลือป้าบัวใส่ลงไปแล้ว ใส่เครื่องเทศลงไป กลิ่นก็หอมลอยมาเลยได้พี่น้อง น้ำก็สิสีประมาณนี้ พี่น้องบ่ทันเห็นดอกเนาะ นี่ สีอำทำอำทำ เดี๋ยวพอน้ำกระดูก น้ำมันเนื้อเปื่อยอิหยังออก เพิ่นก็สิเข้มข้นขึ้น แซ่บพี่น้อง นี่ หอมลอยมาแล้วพี่น้อง ประมาณนี้เนาะ รอให้เพิ่นออกรสออกชาติ น้ำกระดูก น้ำซุป น้ำอิหยังเพิ่นออกดีๆ ป้าบัวก็สิจั่งมาซิมเบิ่งอีกทีหนึ่งพี่น้อง ลูกค้าป้าบัวนิยมกินเส้นหมี่ไวๆ นี่พี่น้อง อุ้ย หนาว บ่ว่าเพิ่นสิดิ้นดึงๆ อีกนะเนาะพี่น้องเนาะ อยากดิ้นน่ะ น่ะ น่ะ โอ้ย กล้องป้าบัวก็บ่ค่อยจะร่วมมือพี่น้องเอ้ย กระดึบกระดึบกระดึบอยู่ ขี้ดิ้นดึงๆ เขาพี่น้อง คือเก่าคือเดิม ขาดบ่ได้ ขาดอันนี้บ่ได้พี่น้อง ก๋วยเตี๋ยวป้าบัว หอมเตะจมูกแล้วพี่น้อง บ่ทันได้เปิดตัวนี้ออก เพราะว่าแดดยังส่อง เหลื่อมตา แดดส่องบ่แม่นว่าสิฮ้อนได้พี่น้อง บ่ได้มีความฮ้อนของแดดได้ แต่มันเหลื่อมแค่นั้นแหละ ก็เลยบ่ทันได้เปิด มื้อนี้ต้องเตรียมไว้ให้เรียบร้อยเนาะ อยู่สองคนกับน้องบิ๊ก น้องบิ๊กก็สิเป็นเด็กเดินหั้นแหละ ป้าบัวสิลุยผู้เดียวหั้นแหละ ส่วนหลายก็เพิ่นสิเป็นเด็กเดิน ต้องเตรียมไว้ให้ครบทุกอย่าง เส้นหมี่ก็สิแช่ไว้มื้อนี้ ป้าบัวสิแช่ไว้ โอ้ย พี่น้องมีไผเย็นบ่ ปิดไว้ก่อนพี่น้อง ปิดไว้ให้เพิ่นอันนี้ก่อน เคี่ยวเพิ่นไป มื้อนี้งดกิจกรรมทุกอย่าง สิอยู่ฮ้านมื้อนี้ เตรียมผัก เตรียมหอม ผักกัดผักแพว หลายอันหลายแนว ขายก๋วยเตี๋ยวพี่น้องเอ้ย อยู่ลาวหั่น ต้องมีผักกับผักแกล้มอีก ตุนไว้สักพัก แล้วก็ค่อยสิชิมรสชาติ เพิ่นได้ที่แล้วก็สิไปเฮ็ดแนวใหม่พี่น้อง แม่ลม แม่ลมพี่น้อง ลมเย็น ลมหนาว มาลุ้นกันว่าป้าบัวสิคึกคักบ่ ขายก๋วยเตี๋ยวมื้อนี้พี่น้อง ก็ขอให้ขายคึกคักหั้นแหละเนาะ เพราะว่าวันธรรมดาก็บ่ค่อยได้อันขายปานใดช่วงนี้พี่น้อง วานก็ได้เพิ่นสี่ห้าถ้วย สี่ห้าถ้วย คันสิบ่ตั้งบ่ขายบัดเพิ่นมาบัดผิดหวัง บ่อยากให้ลูกค้าผิดหวัง มื้อละถ้วยสองถ้วยก็ขายไปพี่น้อง ขายไปทุกมื้อ ก็บ่อันน่ะ ซื้อของมากักมาตุนไว้ อันนี้ขายตลอด บิ๊กเอ้ย เช็ดบ่วงให้ลูก หนาว ไปแม่ทำต่อ ลูกมาเช็ดบ่วงใส่กับใส่หยังไว้ เติมไม้ทู่หยังไว้ลูก เดี๋ยวลูกค้ามาเฮาหยุ่งได้ เตรียมของของเจ้าไว้ ของของแม่ แม่เตรียมไว้ได้นี่ มาเด้อ มาเด้อ ของไผของมันเด้อ โอ้ย หม้อโพดโด่งๆ พี่น้อง เบิ่ง ซิมเบิ่งก่อน เอาบ่วงมาซิมรสชาติก่อนพี่น้อง โอ้ย แต่ป้าบัวยังสิบ่ทันใส่กะทิลงไปได้ ให้เพิ่นได้ที่ก่อน ให้เพิ่นอันนั้นสักพักหนึ่งก่อน จั่งสิใส่กะทิลง ปรุงส่ำเก่าก็สิรสชาติเก่าตลอดนั่นนี่แหละ แซ่บ พี่น้อง แซ่บ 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 อยู่กับเตาไฟก็อุ่นไฟ บ่อยากหนีไปไสละป้าบัวพี่น้องเอ้ย ลุกมาเด้อลูก ลุกมาเด้อ มันหนาว น้องบิ๊กก็ได้ ลุกมาเตรียมของไผของมันให้มันเสร็จ ระหว่างรอ ระหว่างรอป้าบัวสิจิบกาแฟก่อนพี่น้อง บ่ได้ดอกหนาว จิบกาแฟก่อน นี่แหละเหตุผลที่ป้าบัวกินข้าวสวยน่ะพี่น้อง กินกาแฟ กินกาแฟยามเช้า บ่กินก็คือจั่งบ่ส่วงนี่ ติดแหละ ติดกาแฟ บ่กินก็คือเป็นอันบ่ส่วง เฮ็ดอิหยังก็เป็นทรงลงเซ็งเลงเด้เนาะ ถ้ามื้อใดลืมกินเนี่ย เฮ็ดเวียกไปเรื่อยๆ แล้วก็ลืมกิน บ่ส่วง ขาดอิหยังจักอย่างหนึ่ง ผู้ใดเป็นคือป้าบัวบ่ กินเข้าไปแล้วก็ส่วงว่า เฮ็ดหยังก็คือจั่งว่าเป็นอันกระปรี้กระเปร่า รอน้ำร้อนก่อน เสียบน้ำร้อนเด้อพี่น้อง หอมหอม ขาดใบเตย บ่มีใบเตย ถ้ามีใบเตยนะ เฮาอัน ถิ่มใบเตยลงไปพี่น้อง ขอดใบเตยถิ่มปอกลงไปแห้ง แต่เพิ่มความหอม คันผู้ใดเฮ็ดกินเองอยู่ในบ้านก็ได้ คันมีใบเตย ถิ่มใบเตยซะเด้อพี่น้อง น้ำลูกเดียวสูตรป้าบัวนี่ แต่ป้าบัวกะ ถ้ามีป้าบัวกะใส่ บ่มีป้าบัวกะแล้วไป มา จิบกาแฟก่อนพี่น้อง จิบกาแฟก่อน เช็ดบ่วงลูก เอา เอาเลยครับปุ๊กโก้ อยู่กันสองคนก็สิยุ่งแน่หั้นแหละ คันเพิ่นมาหลายก็ได้ มาบุญไป หักเสี่ยงเนาะ บิ๊กเนาะ เพราะว่ามันมีบุญบ้าน บ่ไกลปานใดนี่ ขับไปนี่ บุญกุ้มข้าวบ้านเพิ่น ก็ใกล้ๆ พุ้นนะ มันก็สิมีบ่ เขาเจ้าก็สิจัดขึ้นคือกันบ่ นี่นะ บุญเดือน 3 ก็บ่เป็นหยังเนาะ เตรียมไว้ เฮาคาดการณ์อิหยังล่วงหน้าบ่ได้เด้ลูก แต่คนเคยมาสนามลุงพรเพิ่นก็มาคือเก่า แล้วก็เช็ดโต๊ะเรียบร้อยเด้อ แม่ทู่ก็เอาไปเติมใส่ น้ำเต็มปากเลยดีกว่า โอ้ย หอม แค่ได้กลิ่นก็มีแฮงแล้ว กระบวนกับกาแฟนี่ เฝ้าหยัง เฝ้าหม้อ เวลาตุ๋นใหม่ๆ เฝ้าตักฟองเพิ่นออก ป้าบัวนะ ป้าบัวสิค่อยซ้อนฟองมันออกให้เบิด น้ำก๋วยเตี๋ยวเฮาสิได้ใสงามพี่น้อง อยู่กับลูกชายหลานมื้อนี้ ส่วนลุงพรก็อยู่สวน มื้อนี้ป้าบัวบ่ได้ลงสวนจ้ะพี่น้อง จัดเตรียมข้าวของ เตรียมขายก๋วยเตี๋ยว ก็เลยบ่ได้ลง อาจสิเป็นคราวแลงๆ ลุงพรปิดสนามมวยลาวพุ้นแหละ จั่งสิลงไป สวนก็มีข่าวบ่ดีหน่อยหนึ่ง แต่ว่าลุงพรขึ้นมากินข้าวตอนเที่ยงเมื่อวานพี่น้องเอ้ย งัวลอยข้าวหน่อยหนึ่ง กินบักถั่วเบิดคู่หนึ่ง ข้าวแวบเดียว แต่ว่าไวขนาดงัวนะ กะหล่ำดอกลุงพร เหลือสี่ห้ากกงามๆ นะพี่น้อง งัวพันธุ์ งัวพันธุ์มันลอยเข้าสวน เข้าทั้งประตูน้องบิ๊กกับเพื่อนละบ่ ไปเล่นว่าวเปิดประตูทางหลัง ไปเลยพัดบ่ลืมปิด เผลอแวบเดียว เป็นบทเรียนเลยบาดนี้น้องบิ๊ก จำไว้เลยบาดนี้ห้ามไปเปิด ประตูทางลงนาพุ้นนะพี่น้อง ทางท่งนาพุ้นนะ แวบ กะหล่ำดอกพ่อเพิ่น เหลือสี่ห้ากกอันงามๆ ที่ป้าบัวอัปเดตให้เบิ่งนั่นน่ะ ส่วนหมากพริกบอกบ่เหลือจักต้น หมากถั่วเบิดคู่หนึ่งเมื่อวานนี่ ลุงพรหน้าแดงหน้าดำ ใจฮ้ายลูก เอ้ย เช็ดบ่วงก๊อกแก๊กก๊อกแก๊ก ลูกชายหล่า อยู่กันสองคนก็เตรียมพร้อมจ้า เตรียมพร้อมจ้า บิ๊กซี่ อ้าว ป้าลุงเบิ่งอยู่นี่ ป้าลุงถามว่าเฮ็ดหยังน่ะ ใช่ บ่ได้ยิน สบายดีป้าลุง เฮ็ดหยัง ตอบเลยแม่ เช็ดบ่วง เช็ดบ่วง เช็ดช้อน เช็ดบ่วง เตรียมพร้อมขายก๋วยเตี๋ยวกับแม่ อำลาพาจากเลยจ้ะพี่น้อง พบพ่อป้าบัวและน้องบิ๊กคลิปหน้าจ้ะ มาลุ้นกันเบิ่งว่าน้องบิ๊กกับป้าบัวสิได้ขายบ่มื้อนี้ สิคึกคักบ่หรือสิเงียบเหงา ไป พบกันคลิปหน้าจ้าพี่น้อง สบายดี โดย สบายดี